এ তুই কই বে, তোরে ফোন দিতে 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 আমি এখন 10টা কল দিয়ালাম, তুই কুনানো এখন? আমি ভাইসাব অউ খালি কাম থাকি হামাইছি রে ঘরো, কিতা অইছে? তুই অউ কাম থাকি আইয়া হামাইছো, জানোস নি কিতা অইছে বাংলাদেশো আজকু? বাংলাদেশো? বাংলাদেশো কিতা অইছে? তুই সবতার দায়ী অইলে তুই বে, জানোস নি? এ তুই কিতা করছত? লাল ভাইসাবে ফোন দিয়া কানরা, ভাতিজা ইগু হসপিটাল ভর্তি। ইতা কিতা বা? কে? তুই যেমন লাগে, যেমন তুই কুন্তা জানোস না, চিনোস না। এ, তে আমি কিতা করলাম ভাই, কেন বা? সব দুষ তো তোর বে। বুঝলাম না, বুঝলাম না। তুমি দেখি অনে আমারে দুষো কিতা লাগি বা? আমি নু কিতা করলাম কেন? এ, তোরে দুষতাম না, তে কিতা করতাম? তোরে পয়লাউ আমি কইছলাম যেনে, ইগুরে দিস না, ইগুরে দিস না, ইগুরে দিস না, কি দাম বাইক এখান? তুই আমার কথা হুনলে নি? আরে, অনে আমি দিয়া কিতা, আমি দুষ করলাম না কিতা বা? এ দুষ করলে না, তে দুষ কে করলো? দুষ তো তুইও করলে। বুঝলাম না, বুঝলাম না। হে ভাতিজা ইগে খুজছে তোমার এই মোটরসাইকেল। হে বেটায় এই ইন্টারো ভর্তি অইছে, কলেজো যাইতো। তার লগর হকলটির বিলে এই মোটরসাইকেল আছে, অনে তারে দিবার লাগি। অনে আমি পয়লা না করছিলাম, কইছি, "তুই তোর লাইনর উতায় যা।" অনে তার বাপে লাল ভাইসাবে ফোন করলা আমারে, কদিন ফোন করিয়া কইলা রে ও, অনে হে তো তোমার এ যায় না, কলেজো যায় না, এ কয় মোটরসাইকেল না লইয়া দিলে অইতো নায়। এ তোরে, তুই যে সময় গত বছর ইতা লইয়া মাতামাতি করলে, আমি তোরে সাফ সুফা নিষেধ করিয়া দিছি। বিলে তুই ইগুরে বাইক লইয়া দিস না, বাইক লইয়া দিস না। এখন আজকু কিতা অইছে? অউ ট্রাকর তলে পাইছইন তারে। আত ভাঙ্গা, পাও ভাঙ্গা। এই, ইতি দুষ তো তুই কইছান তুই বে। ইতা কিতা মাতো বা? অনে তারে মোটরসাইকেল দিলাম করি, হে কন্ট্রোলে চালাইতো না নি বা? ই দুষ কিতা আমার নি বা? এ ফুরুত্তা মানুষ, তার বয়স কত অইছে? 16-17 অইবো। বেশি অইলে 18 তাইয়া পড়বো। তোরে আমি না করলাম, তুই কিন্না দিস না, কিন্না দিস না, আফেরতা ফুয়া, তুই আমার কথা হুনলে না, তুইও লাল ভাইসাবর লগে যোগাযোগ করিয়া, তুমরা দুইও ভাইয়ে, বড় ভাইয়ে আর তুই, তারে বাইক এখান কিন্না দিলাইলায়। এখন দেখ ঘটনা কিতা অইছে। আমি কুন্তা বুঝলাম না। তার বাপে নিজে ফোন করলা, ইখানো 6 দিন 7 দিন ফোন করিয়া তোমার দিলাম টেকা আমি লইয়া। তে মানে যদি দেই না ভাইসাব, আমি যদি বাইক লইয়া দেই না, কইয়া টেকা, হে তারা গুসা করে, কয় আমি চাচা লন্ডন থাকিয়া যদি অনে দেই না, তাই বিলে শরমে বিলে বারায় না, তার বিলে শরম করে, তার লগরিতা বিলে তোমার এই বাইক চালায়রা, মোটর বাইক চালায়রা। তনে হে যদি এই চাচা লন্ডন থাকিয়া হে বিলে লয় না, যদি তোমার হে চলবো কিলা? তার ওটা লাগি আমি দিলাম বা লইয়া বা। এ, তুই তো লইয়া দিলে, সব দুষী তো তুই। ই আফেরতা ফুয়া এগুরে দিছত বাইক এখান লইয়া, এখন বাইক অ্যাক্সিডেন্ট করিয়া তার আত এখানো ভাঙছে, পাও তিনখানো ভাঙছে, ইতার দায়ী কে অইতো? তার দায়ী কে অইতো? কুন্তা বুঝলাম না, ফুয়ার মানে উতুগুনি ফুয়া এগু, তার আস্তা ফিউচার রইছে। এখন পাও তিনখানো ভাঙ্গা, আত ভাঙ্গা, এখন তো পুরা ডিসেবল, এখন তো সারা লাইফ টানতে অইবে। এবলা কইয়া কইরা মারতায় রে বা, শুনা, তুমি দেও না, তে তো আরো তুমি দুষী বা। তুমি এ দুষী গুল্লি মার, দুষী গুল্লি মার। অউ যেনে যদি দিতে না এখন কিনে, আমার কথা হুনতে তুই, তুই যদি আমার কথা হুনতে, তে এখন তার পাও ভাঙ্গে নি, তার আত ভাঙ্গে নি? ঠিক আছে, তুমি তো না করছিলায় দিতাম না, ইখান ঠিক আছে। অনে তারে তো মায়া করি দেখো, তুমি সব সময় যেতলা যেতা খুজে দিরাম। অনে ইগু লইয়া হে জিদ ধরছে, হে খানি বনি ছাড়িচ্ছে, হে যাইতো নায় কলেজো ইটা না দিলে। খানি বনি ছাড়িচ্ছে, ইটা তোরে কে কইলো? হ্যাঁ? কে কইলো তোরে? কেনে, তার বাপে তো আমারে ফোন করিয়া কইলা। ইতা তো আর আমি হুনলাম না তে। লাল ভাইসাবে নিজে ফোন করিয়া কইলা বা, তাইনর ফুয়ায় অনে খার না, বর না, অনে কলেজো যার না, অনে না দিলেও অইতো নায়। তে অনে আমি দিলাম করি আমি ঠেকলাম নি বা? তে ঠেকলে না নি? এখন তো সব দুষ তোর উপরে। লাল ভাইসাবে আমারে ফোন করিয়া কানরা কইরা, হে কিতার লাগি দিল, এখন দেখো আমার ফুয়ার ভবিষ্যৎ নষ্ট করিলিছে। আমার ফুয়ারে দিয়া আমি কিতা করমু এখন? এখন লাল ভাইসাবে কান্দা নাই, এখন সব দুষ তোর উপরে। অনে তো দুষ তো আমার উপরে যাইবো না নি অনে। তে অনে আমরা বিদেশে যাইতাম কই অনে? অনে আমি বিদেশ থাকিয়া দিলাম না, অইলো না, এই কততা মাতলা এই সময়। আমি যদি দেই না অনে, তে তাইনর ফুয়াইগু এই কলেজো যাইতো না নি, তে ইজ্জত যারগি, তে হে তার লগর কিছুনতে চালায়রো, হে চালাইতো না নি। এই সময় তো ঠিকউ কিতা মাতলা বা, অনে আমি দিলাম করি অনে আমার উপরে আইতো নি বলতা। এ তুই আমারে জিকা করলে, আমি তোরে কইলাম রে ভাই, দেখ, বাংলাদেশর রোড সেফটি ইতা কুন্তাউ নাই। ঠিক আছে, লইয়া দিমুনে আমরা, একটুক সময় যাউক। 17-18 বছরর ফুয়ারে তুই মোটর বাইক লইয়া দিলে, তার ফ্রেন্ড বন্ধুর লগে ডং ডাং করিয়া যেমতে মনে চায় চালাইবো, আফেরতা ফুরুত্তা। এখন দেখ, অ্যাক্সিডেন্ট করছে, তুই লইয়া দেওয়ায়, এখন তো সব দায়িত্ব তোর উপরে আইয়া পড়ি যার। এখন তো লাল ভাইছে উল্টা কইরা হে দিল ওখানে লইয়া। অনে তো কইবা বা, অনে তো সময় দেছো নি, এই সময় তো তাইন নিজেও আমারে কইলা বুলে, "রে ভাই, এই তুই গেলে খরচ রে ভাই, দিলা মোটরসাইকেলর পয়সা, আমার ফুয়াগুতায় তোমার কান্দের, কিতা করের, এ কান্না বন্না, তার মার লগে গুসা করের।" হ্যাঁ? অনে আমার উপরে এই হলতা পড়ি যায় কেনে বা? তে তোর উপরে পড়বো না নি আইয়া? এবলা তোমার বিপদ আইলে এই সময় তোমার ও যে গিয়ে কিতা করছে, মানে হে দোষী। আমি তোরে না করলাম, আমি তোরে না করছি না নি আমি? আমি কইলাম যেনে বেশি মায়া দেখাইও না, বেশি মাথা তুলিও না। ঠিক আছে, তোমার কথা তো ঠিক আছে বা, মায়া দেখাইয়া তো দিছলাম, ঠিক আছে। অনে হে যেনে ইলা অ্যাক্সিডেন্ট করবো, ইলা যেনে হে বেখেয়ালে গাড়ি চালাইবো, তে তো হে অনে হে খেয়াল করিয়া চালাইতো না, তারে তো বাইক দিয়াও কইছিল, "রে ভাতিজা, তুই খেয়াল করিয়া চালাইস, ঠান্ডা মাথায় গাড়ি চালাইস।" তুই তো নিজেও জানোস বে, প্রত্যেক বছর দেশো যাইরে, দেখরে, যেনে যতগি মোটর বাইক লইছইন, একটা না একটা অ্যাক্সিডেন্ট অয়। বাংলাদেশর রাস্তাঘাট কুনু আইন নাই, নিয়ম নাই, কুন্তাও নাই। এগুর লাগি পয়লা ভাইসাব, ও যে কথা কইরা, ওগুর লাগি আমি পয়লা তারে না করছিলাম। অনে ফুয়ায় তো বুঝো না নি, ফুয়ায় তো জানে, আমি আমার গেছে যেছাতা পাইলিবো খুঁজলে, অনে আমি তো দিলাইছি। তোমারে না কইয়াও দিলাইলাম, তোমারে তো পয়লা কইছিলাম বুলে, "ভাইসাব, তুমি থুড়া দিলাও, তুমি তো দিতায় নায়, এই বাইক লইবার লাগি তুমি পয়সা দিতায় নায়, তুমি ডাইরেক্ট না করিলিছো।" আমি বাংলাদেশর পরিস্থিতি জানি না নি, এর লাগি তো আমি তোরে না করলাম। এখন লাল ভাইছে আমারে ফোন করিয়া কান্দরা, কইরা, "কামিলে কিতা করলো, আমার ফুয়ার লাইফটা নষ্ট করিলিলো।" হি সময় কিবা মিঠা মিঠা বিপদ আইলে, হি সময় নিজে কুনুখান করছইন না করছইন, ইতা মাইনষে দেখে না। হে পরারখানও দেখে মাইনষে। এখন তো তোর সব দোষ তোর উপরে। মানে ভাইসাব যেখান কইরা এখান ঠিক আছে, মানে আমি যদি দিতাম না, তে তো আজকে ই ঘটনাটা ঘটে না। তে আমি তো ওখানেও দুষরাম, আমি তো তোরে দুষরাম। যেহেতু আমি তোরে কইছি যে তুই দিস না, কিন্না দিস না, কিন্না দিস না। তো আমারে দুষ পায় না নি অনে। অনে তো তোমার হি সময় না দিলে তো তোমার তার বাপ গুসা, হে দিল না, আমার ভাই হে লন্ডন থাকি আজকে হে দিল না, রুজি করের পয়সা, অত টাকা রুজি করের, আমার ফুয়া একটা সাইকেলটা খুঁজছে, এটা বাইকর পয়সা দিল না, আরো কততা ই সময় এই ইয়ে কইছইন ই সময়। অনে তো বুঝরা এবলা। ওই সময় আমি না করছিলাম লাল ভাইসাবরে বুলে কাম নাই, ফুয়ায় তোমার যেমনে ইচ্ছা চালাই আরো হাত পা ভাঙবো। তাইনও ওই সময় কইলা বুলে, "না, না, ইতা ভাঙতো নায়।" তার লগরও এখন তুই যেনে যে কথা কইরে, এখন দেখ, সমাজর মাইনষেও কইবো যেনে সব দোষ তোর। তুই লইয়া দিছত আফেরতা ফুয়ারে মোটর বাইক এখান। এখন ফুয়ায় আফের কুন্তা বুঝে না, 17-18 বছর ফুয়ায় অ্যাক্সিডেন্ট করছে, এমবিলে চাচাইন্তে লইয়া দেইন কেনে লন্ডন থাকি। তো দোষ তোর উপরে আইবো না নি? আমি এর লাগি তো না করছিলাম তোরে। বুলে, "এইগুরে দিস না লইয়া, এইগুরে দিস না।" আমি তো দোষী আমিও, মানে আমি লইয়া দিছি, তাহলে আমি দোষী নায় নি? সমাজো যেছা হুনলে অইবো, যদি কুটুম খেশে যে সময় হুনবো, আত্মীয় যে সময় হুনবো, কইবো যেনে, "হে আফেরতা ফুয়ারে মোটর বাইক লইয়া দেয় কেনে।" ঠিক আছে, এখান যেখান কইরা এখান ঠিক আছে। অনে তো কইবো, মাইনষে তো এখান কইবো। অনে না দিলে তো মাইনষে যারার জ্ঞান বুদ্ধি আছে বে, এবো তোর বয়স অইছে না বুঝার। আমরার বয়সে যে সময় পড়বে, ওই সময় বুঝবে নে। আমরার লাখান চিন্তাধারা অইবো। এখন কথা অইলো, দেখ, আমার কথা হুন রে ভাই। ঘটনা অইলো, অ্যাক্সিডেন্ট অইছে, তার পাও আত ভাঙছে। এখন তো ভাইসাবে উল্টা কইরা যেনে আমার ফুয়ারে টানতে অইবায়, ও কত লাখ টেকা আইবো, তুই টেকা রেডি কর। হসপিটালো বিল কত টেকা আয় আল্লায় জানে ইতা। বিল তো যেছার লাখান 4-5 লাখ টেকা আইবো, ইগুন তো দিতে অইবে না নি? এখন তো লাল ভাইছে উল্টা কইরা যেনে আমার গেছে তো টেকা নাই, কামিলে দিছে বাইক, এ অ্যাক্সিডেন্ট করছে, এখন কামিলে ডাক্তারর বিল ওটা দিতে অইবো। অয়, অখন তো আমিও টেকা তো, মানে তো আমি তো দেওয়া লাগবো না, মানে তো আমি তো টেকা তো। আমি তোরে না করছিলাম, কিতার লাগি না করছিলাম জানোস নি? আমরা বিদেশি অকলে কষ্ট করি রুজি করি, কষ্ট করি রুজি করি রে ভাই, রুজি করিয়া আনলে ঘটনা কিতা অয়, আমরা নিজগুরে বাদ বানাই। ও দেখ, আমরা যেনে লন্ডন আছি দুই ভাই, লাল ভাইসাব দেশো, তানার ফুরুতা হগু, এগিয়ে কাম করে নি? বুলে আমরা চাচা আছইন লন্ডন, তারা খাবাইবা না আমরারে। ও খাবাই, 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 লালচ করি করি, লালচ দিয়া দিয়া, ইতা কুন্তা করইন না। ঠিক আছে, ভুল আমরারও ভাইসাব, ভুল আমরারও। বেশি মায়া কইরা দেখো নি, অনেক মায়া কইরা দেখো, দিছলাম করি, এই দেখো আজকে কইছে তো বে, বাইকর কথা কইছে। আমার তো খেয়াল আছিল, ঠিক আছে, ভাতিজা এগু লেখাপড়া করের, দিমুনে তারে, কিন্তু আরো থুড়া একটু 3-4 বছর যাউক না কেনে, 20 পারাইয়া আনলে যে সময় বিশ্বনাথ, সিলেট চক্কর দিব, লেখাপড়া করবো, ইউনিভার্সিটি যাইবো, তার জ্ঞানও খুলবো, মাথাও খুলবো, সবটা দেখবো। এখন আফের তারে তুই লইয়া দিছত, এখন অ্যাক্সিডেন্ট করিয়া তার পাও নাই, আত নাই, এখন তো তুই কিতা করবে? এখন টানতে অইবে না নি তারে? ইখান ঠিক আছে রে ভাইসাব, তুমি যেখান কইরায়, অনে যদি তোমার কথাত আমি তোমার কথাত এগ্রি, মানে, বুঝতাম পারলাম ইটা। আমি যদি আজকে দিতাম না, তাইলে তো ই ঘটনাটা আজকে ঘটতো না। যদি আমরা যদি বুঝাইয়া কইতাম তারে, বুলে 2-4 বছর বাদে দিমুনে, একটু তুরা বুঝো, বুঝ ভিতরে আইলে, তখন তো এ চালাইলো নে ওলা। তে আমি তো তোরে পয়লার থাকি ওটা কইয়া আইরাম, তুই তো আমার কথা হুনলে না। ঠিক আছে রে, অনে তো যেটা অইবার তো অইছে, অনে আমার কথা অইলো ভাইসাব, ই ঘটনা তো যেটা ঘটার তো ঘটি গেছে, অনে ইরকম যাতে আর অয় না, আমরা আসলে ওটা থাকি একটু সতর্ক অই যাই। কারণ আমরা যদি আসলে ইলা ই মায়া কইরা জিনিসটা দেই না, তাইলে তো ই ঘটনা আর ঘটতো নায় আর ইলা। এ কথায় আছে না নি, এরে দুষ না খাইলে ফুস অয় না। এখন খাইছো নি দুষ? ও দুষ খাইয়া তো এখন দেখো কত টেকা লইয়া টান দে। বুঝতাম, মানে তো বুঝতাম পারলাম আসলে ই জিনিসটা তো আমরা রং করিলাই, আমরা তো মায়ায় আবেগে দিলাই, আমরা চিন্তা করি দা, তোমার আরোগ্যে দশকে চালাইবো, ইগে চাইবো, নিজর গেছে তো কিলা লাগে। ওটা লাগি দিলাইছিলাম ভাইসাব, ঠিক আছে, ইটা তোমার আমারও রং। কিছু কিছু সময় জানোস নি কিতা রে ভাই কামিল, আমার কথা হুন, কিছু কিছু সময় মাথার ব্রেইন খাটানি লাগে। ই বর্তমানে যে পরিস্থিতি বাংলাদেশর, আর সবতার দাম বাড়ি গেছে, মানুষ স্ট্রাগল কররা, ও দেশো মানে আমরা স্ট্রাগল করিয়া যাইরাম। এখন যেনে পরিবার অকল যেনে দেশো ফালতায় যেনে, ইটা টাফ অই যার আস্তে আস্তে। আর এর বাদে দেখ, মোটর বাইক লইয়া দিলে তুই 4 লাখ কত দিনা বিলে কিতা কইলা লাল ভাইছে আমারে। এখন নিজর ঘর চালাইতায় নি না দেশর মানুষরে দেখতায়, খানি খরচ ভাই বইনরে দেওয়া লাগে, ইটা আমি মানি, ইটা আমি মানি। কিন্তু অউ যেনে গাড়ি ঘোড়া ইতা ফালতু জিনিস দিয়া ফুরুত্তানরে নষ্ট করা রে ভাই। ই লেখাপড়া করবো নি না ফ্রেন্ডর অকলরে লইয়া আড্ডা দিবো। এখন যদি বাইক থাকতো না, তে রাইত বারইতে অইলে চিন্তা করলো নে তিনবার, রাইত বারইতাম কিলা, যাইতাম কিলা। এখন মোটর বাইক এটা দিছে, লাল ভাইছে আমারে কইলা যেনে সব সময় বারে থাকে, আড্ডা মারে। আড্ডা মারে, ঠিক আছে, ইখান যেখান কয় ইখান ঠিক আছে। তে ই দুষ কিতা আমরার নায় নি? আমরা যেরা প্রবাসো আছি, ই দুষ তো আমরার। আমরারও, ইখান আমরা আসলে বুঝা উচিত, আমরা ইলা কথার লগে দিতাম না আসলে ইটা। ইখান বুঝতা পারলাম ভাইসাব। আচ্ছা, ঠিক আছে, অনে কিতা করবা তুমি অনো এই লাল ভাইসাবরে বুঝে কিতা কইরো, তুমি ফোন দিও, আর দেখি অনে তো টেকা পয়সা তো দিতে অইবায়, দিয়া তো ইগুরে তো অনে সুস্থ করতে অইবায়। আর টেকা পয়সা দিতা, এখন আমি ঘরো গিয়া বউরে কিতা কইমু? বাইক ওটা বেচো, ওটা কইও। বউয়ে আমার লগে কেটকেটি করবো, জানোস নি? বাইক বেচতো কই থাকি? ট্রাকর তলে পড়িয়া গুড়া গুড়া অই গেছে। ইটার আর দাম আছে না কিতা? ও শেষ, ও আর দরকার নাই, আর বাইক টাইক আর লইয়া দেওয়ার দরকার নাই। ওই এমনেও যাউক্কা, তো লাইনর গাড়ি দি চলউক্কা। এখন যা, তুই লাল ভাইসাবরে ফোন দে, ফোন দিয়া দেখ, ফুয়ারে কুনু হসপিটালো ভর্তি করছইন। মনে আমার তো মাত অইছে না দেখি, আচ্ছা, আমি ফোন দিমুনে, ফোন দিয়া বুঝমুনে, মাতমুনে। আর তুমি আর কিতা কইরো না, এই তাইনর মুখে আর চিল্লা চিল্লি কইরো না। আসলে ইটা আমারও বুঝা উচিত আছিল, আমি ওই কথার লগে দিলাইতাম আছলাম না। তোরে কইলাম রে বাবাই, তোরে কইলাম আমি। ওয়েট করতে আছলাম। যেটা অইবার তো অই গেছে, আর ভবিষ্যতে ওটা থাকি আমরা শিখি দেনে, যেনে ভাই ভাতিজা অকলে আর জানো মানে এরকম জিনিস আর আমরা দিতাম না তো আর কোনোদিনও আইলা। আর আমিও অনুরোধ করমু, আমরা যেবা যারা আমরার বিদেশে আছইন, ভাইয়াইন অকল আছইন, ইলা দেশো ভাই ভাতিজা অকল আছইন, এরকম জিনিস অকল দিয়া যাতে ইলা দুর্ঘটনার শিকার অইতা না, ওটাও আমি অনুরোধ করমু ভাইসাব। আর অনে তুমি মনে হয় বারা? আমি বারা, ওই দেখ লাল ভাইসাব আমারে ফোন করি সাতাইলিরা বিলে কামিলর লগে মাত অইছে নি, কামিলর লগে মাত অইছে নি। আমি কইরাম, "ভাইসাব, আমি তো কামো আছলাম, ও বারাই আইছে কাম থাকি, এমন কয় ঘরো অইতে পারে, ফোন দিয়া দেখি দুনো।" যাই হোক, আমরার কথা অইলো রে ভাই, ও দেখ তুই বুঝ, আমরা বিদেশ আছি, আমরার ভাই ভাতিজা, বইন ভাগ্নি অকল, আমরা মায়া করি তারারে। আমি ইটা কইরাম না যে আমরা মায়া করি না, তারারে বিপদর সময় সাহায্য করতাম না, খানি খরচ দিতাম না, দিরাম। কিন্তু কিছু কিছু জিনিস আছে, কিছু কিছু জিনিস আছে রে ভাই, আমরা বুঝতে অইবো যে আমরা একটা কাণ্ড করলে, আমরা যদি একটা অ্যাকশন করি, ই অ্যাকশনে ই ফ্যামিলিটার ভালা অইবো নি না বাদ অইবো, ওটা আমরা চিন্তা করার দরকার। ও যেনে মোটর বাইক যেনে লইয়া দিলে যেনে, এখন দেখ কত বড় বিপদ, তুইও বিপদ, আমিও বিপদ, এখন কিতা করার? এখন তো ভাতিজা এগু হসপিটাল পড়িত আছে, এগুলো তো আনা লাগবো বার করিয়া। তো আমরা দুইওগু ঠেকছি না নি এখন? ঠিক আছে, ঘুরাই ফিরে তো আমরার উপরে পড়ের বা, আমরা দিলাম ভালা লাগি, মানে এই খুশি করার দিলাম, মানে দেখা যায় উল্টা বিপদে পড়লো। মানে আমরা তো যাই হোক, তুই দে, ফোন দে দেশো। ঠিক আছে। ফোন দে দেশো দিয়া ও ভাইসাবর লগে মাত, তে আর আমি যাই দেনে ঘরো, বাদে দিমুনে তোর কল একবার। ওকে ভাইসাব, তে ঠিক আছে, তুমি যাওগি ঘরো, মাত অইবো নে। ওকে, ওকে। ওকে, ওকে, আসসালামু আলাইকুম।